హలో వ్యూయర్స్, మీరు చూస్తున్నారు లవ్ బర్డ్స్ ఇన్ఫో ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మనం లవ్ బర్డ్స్ అంటే బడ్జెస్ యొక్క టాయ్ ఎలా తయారు చేయాలి ఇంటి దగ్గరే అనేది చూద్దాం మనం. అలాగే మీరు బడ్జెస్కి వాటి యొక్క కేజెస్లో ప్లాస్టిక్ అలాగే ఇతర వాటికి హామ్ జరిగే వాటిని మాత్రం ప్లేస్ చేయొద్దు. ముందుగా మనం ఈ టాయ్ చేసుకునే ముందు ఒక పేపర్, సిజర్ అలాగే థ్రెడ్ తీసుకుందాం. ఒక పెద్ద పేపర్ని తీసుకొని సెంటర్ పేజ్ ఆర్ ఏదో ఒక పెద్ద పేపర్ తీసుకొని దాన్ని ముందుగా కట్ చేసుకోండి. కట్ చేసుకున్న తర్వాత అలా మూడిట్లని కట్ చేసుకున్న తర్వాత వాటిని దగ్గరికి అలాగా ఫోల్డ్ చేయండి. బాగా దగ్గరికి ఫోల్డ్ చేసిన తర్వాత ఈ విధంగా దగ్గరికి ఫోల్డ్ చేసుకోండి. దగ్గరికి ఫోల్డ్ చేసుకున్న తర్వాత బాగా దగ్గర ఫోల్డ్ అయిన తర్వాత వాటి యొక్క ఎండ్ అనేది అంటే ఒక కార్నర్లో వాటి మూడిట్లని అంటే మనం మధ్యలో నీట్గా అల్లుకునే విధంగా మనం ఆ మూడిటిని ఒక ఎండ్ సైడ్ టై చేయండి థ్రెడ్తో టై చేసిన తర్వాత ఏవైతే మిగతా పీసెస్ ఉన్నాయో వాటిని సిజర్తో కట్ చేసేయండి. అటు ఇటు సిజర్తో కట్ చేయండి. కట్ చేసిన తర్వాత మీరు అది ఎలా అల్లుతారంటే మనం జట వేస్తారు కదా, ఆ విధంగా మీరు 3 పేపర్స్ ఏవైతే మనం ఫోల్డ్ చేసుకున్నామో ఆ 3 పేపర్స్ని ఆ విధంగా మీరు దగ్గరగా నీట్గా అల్లుకోండి. చూసారు కదా, ఈ విధంగా నీట్గా గట్టిగా ఉండేటట్టు అంటే అలా ప్రతిదానికి అలాగా రొటేట్ చేసినప్పుడు వాటిని పైన ప్రెస్ చేస్తూ ఉండండి. అలా ప్రెస్ చేయడం వల్ల కొద్దిగా గట్టిపడుతూ ఉంటుంది. అలా ప్రెస్ చేస్తూ మనం లాస్ట్ వరకు చేసుకుంటూ ఉండాలి. ఈ టాయ్ అనేది బడ్జెస్కి ఎటువంటి హాని చేయదు. అలాగే ఎంతో ఇష్టంగా దీంతో ఆడుకుంటూ ఉంటాయి. ఎలా అంటే దాన్ని కొరుకుతూ అవి కిందన పడేస్తూ ఎంతో చక్కగా ఆడుకుంటూ ఉంటాయి. సో అది అలా అలాగా లాస్ట్ వరకు చేసిన తర్వాత దాన్ని ఫోల్డ్ చేసి రింగ్ షేప్లో వచ్చేటట్టు చూసుకోవాలి. నెక్స్ట్ ఇంకో థ్రెడ్ తీసుకొని ఆ పైన ఏవైతే 2 ఓపెన్స్ ఉన్నాయో వాటి దగ్గర ఇంకో థ్రెడ్ తీసుకొని అక్కడ టై చేసేయండి. టై చేసిన తర్వాత మస్ట్ అండ్ షుడ్ ఏం చేయాలంటే పైన టై చేసిన తర్వాత కొద్దిగా ఆ థ్రెడ్ అనేది దానికే ఉంచుకోండి. ఎందుకంటే కేజ్కి పై పక్కన కట్టడానికి ఆ థ్రెడ్ అనేది యూజ్ అవుతుంది. ఆ విధంగా ఆ మాత్రం సైజ్ అయినా పైన కేజ్కి కట్టడానికి ఆ థ్రెడ్ అనేది ఆ విధంగా ఉంచుకోండి. ఇలాగా మీరు పేపర్తో చేయడం వల్ల ఈ పేపర్ అనేది ప్రతి ఒక్క ఇంట్లో కూడా అవైలబుల్గా ఉంటుంది. సో ఈ పేపర్తో మీరు కానీ ఎవరైతే కొత్తగా బడ్జెస్ కొన్నారో వాళ్ళు ప్లాస్టిక్ అలాంటిది యూజ్ చేయకుండా మళ్ళీ వుడ్ పెట్టుకోవచ్చు, కానీ ప్లాస్టిక్ అలాంటిది యూజ్ చేయకుండా ఇలాగా పేపర్తో చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్. మీరు కనుక మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ సింబల్ మీద ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.